พี่น้อง ข้อยไปเห็นเพจของน้าบ่าวอาร์ต อัธชัย ป๊าด ลาวคือเป็นผู้นำทางด้านโซเชียลแท้วะเนาะ ลาวก้าวล้ำนำสมัยกับเขานะ เขาทำอะไรเราก็ไม่เคยหยุดกับหย่อนทางโลกโซเชียล เหมือนกับพี่อ้ายบอกเลย พี่อ้ายบอกว่าทางโซเชียลอย่าหยุดนิ่ง เราต้องนำเสนอเขาตลอด เราจะได้มี FC มีฐานเสียงเนี่ย ข้อยไปเห็นอันโพสต์วันที่ 13 วันหยุดครับ พรุ่งนี้เจอกันบุรีรัมย์ แล้วก็ใส่ชุดคือจั่งผู้บ่าวเกาหลีนี่ล่ะ ชุดผู้บ่าวเกาหลีโบราณ หรือชุดหนังเก๊กหนังจีนนี่ล่ะ ป๊าด มาหล่อแท้คำแพงอีพ่อ ข้อยเห็นรูปนี่ข้อยสะดุดตาแม่นบ่ ไทเฮาเจ้าข้อยพอแต่เห็นรูปดีๆ รูปหล่อๆ จั่งซี้ก็ต้องสะดุดตาแม่นบ่ บัดนี้ข้อยเลยเลื่อนไปเบิ่งรูปที่ผ่านมา วันที่ 13 ก็โพสต์รูปหนึ่ง วันที่ 12 ก็โพสต์อีกรูปหนึ่ง รูปหมอลำ บัดนี้เนี่ย วันที่ 11 ก็โพสต์อีกรูปหนึ่ง รูปอันวัยรุ่นธรรมดา ไทเฮาเจ้าข้อยธรรมดา วันที่ 9 ก็โพสต์เป็นรูปนายทหาร นายทหารกำลังมาแรงเนาะ ช่วงนี้เนาะ พี่น้องเอ๋ย คือลาวเป็นผู้ก้าวล้ำนำสมัย นำเสนอตัวเองทุกเมื่อเชื่อวัน ไปเลื่อนเบิ่งเด้อ บ่เชื่อนะ วันที่ 10 ก็ชุดหนึ่ง วันที่ 8 ก็ชุดหนึ่ง วันที่ 1 โอ้ย วันที่ 1 นี่เป็นชุดทหารเว้ย เป็นชุดนักรบเว้ย ขี่ม้ามา โอ้ย ลาวคือเฮ็ดดีแท้วะ นำเสนอตัวเองอยู่ตลอดเพื่อให้ FC ได้เห็น บัดนี้แต่รูปละรูปโพสต์ออกมา โอ้ย รูปหล่อขี้แตกขี้แตน พี่น้องเอ๋ย รูปเป็นพ่อหมอ แต่ตะกี้เขาเจ้าอินเทรนด์พ่อหมอดังๆ เนาะ พ่อหมอลาวก็เฮ็ดนี่นะ ป๊าด พ่อหมอ โอ้ โอ้ ข้อยอยากเฮ็ดเสน่ห์ใส่พ่อหมอนี่ พ่อหมอยังมาหล่อคักหล่อแน่แท้ โพดโพบักโมบักแตงบักอื้อบักโตน ว้าย เนาะ หน้าตาดีๆ จั่งซี้ เจ้ายามขี้ได้เบ่งบ่ อีพ่อกูเอ๋ย อย่าปั้นเข้าบ่ายจักคำเด้อ ว้าย หล่อแบบบ่ปรึกษานายกรัฐมนตรี เป็นพ่อหมอกะหล่อ แล้วก็ใส่ชุดอีหยังอีก เป็นชุดมังกรนั่นแหม แล้วก็กางคันยูกางฮ่มนั่นแหม อันนี้กะหล่อ ฮูหยินพร้อมหรือยัง ข้ารอเจ้าอยู่ในกลุ่มปิด ว่าซั่นว่า โอ้ย โพสต์มาแต่รูปละรูป พี่น้องเอ๋ย โอ้ย สุดยอด สุดยอด เป็นผู้ก้าวล้ำนำสมัย นำโซเชียล โพสต์ทุกวันทุกวัน หาอะไรดีๆ มาให้ FC ได้ดูนี่นะ แล้วหล่อพร้อม พี่น้องเอ๋ย ใส่ชุดหยังกะหล่อ ใส่ชุดหยังกะดูดี ซุมเจ้าเบิ่งแม่ เลื่อนไปเลื่อนมาเหรอ ผู้ดูผู้ชมเขาก็สดชื่นใช่ไหมล่ะ เหมือนเขาไปดูหน้าเวที เขาเห็นใส่ชุดเพชรเลี่ยมยุกๆ ยักๆ เขาก็มีความสุข เขาเห็นโพสต์รูปหล่อๆ รูปนั่นรูปนี่ เปลี่ยนไปเรื่อย มื้อเช้าสีแดง มื้อแลงสีซิว วันที่ 1 สีนั่น วันที่ 2 สีนี่ ชุดนั่นชุดนี่ FC ก็อ่อนซ้อนแม่นบ่ล่ะ โอ้ย เป็นผู้อยู่นำโซเชียลตลอดเลย FC ลาวจั่งหลาย โพสต์อีหยังไปขอหลอกให้แหล่แน่ คนกดไลค์ว่าซั่น จนว่านิ้วโป้บวมพี่น้อง ไลค์กดนำก็บ่ทัน มักหลาย มักอาร์ต อัธชัย มักน้าบ่าวอาร์ตของน้องเพชรน้องพลอย พี่น้องเอ๋ย มาชื่นชม มาชื่นชมน้าบ่าวอาร์ต อัธชัย เสียงอื้อคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ